హాయ్ అమ్మ, అందరూ ఎలా ఉన్నారు? నేను మీ నానమ్మ మధుకురి మరొకసారి మేము ముందుకు వచ్చేసాను. ఈరోజు ఒక హెర్బల్ టీ పట్టుకుని మేము ముందుకు వచ్చాను. మీరంతా బాగున్నారనుకుంటున్నాను. నేను కూడా చాలా చాలా బాగున్నాను. ఇంతవరకు నా ఛానల్ చూడనటువంటి వాళ్ళు చూస్తే కనుక సబ్స్క్రైబ్ చేయండి. ఇంకెందుకండి, ప్రొసీజర్లోకి వెళ్ళిపోదాం. ఒక పెన్ను పేపర్ తీసుకుని రాసేసుకోండి, చక్కగా గుర్తుండిపోతుంది. దానికి కావాల్సినవి ఏంటంటే, ఒక 10 పుదీనా ఆకులు తీసుకున్నానండి, ఒక 2 తులసి రొబ్బలు విరుసుకుని పక్కన పెట్టుకున్నాను, ఒక వాము అర స్పూన్ తీసుకోవాలమ్మా, జీలకర్ర అర స్పూన్ తీసుకోవాలి, మిరియాలు అర స్పూన్ తీసుకోవాలి, లవంగాలు 5 తీసుకోవాలి, అల్లం 2 ఇంచులు ముక్క తీసుకోవాలి, క్రష్ చేసి పెట్టుకోవాలి. మిరియాలు అల్లం మాత్రం క్రష్ చేసి పెట్టుకోవాలి. కొంచెం పసుపు తీసుకోండి. తీసుకుని ఇవన్నీ పట్టుకుని మీరు రాసేసుకున్నారనుకుంటున్నాను. ఇంకెందుకు ఆలస్యం, మరి తీసుకుని మన కిచెన్లోకి వెళ్ళిపోదాం. నడవండి కిచెన్. మరి నానమ్మకి లైక్ చేసేయండి. ఛానల్ చూస్తున్నటువంటి వాళ్ళు ఉంటే లైక్ చేయండి, చూడనటువంటి వాళ్ళు ఉంటే సబ్స్క్రైబ్ చేసి లైక్ చేయండి. పదండి కిచెన్లోకి వెళ్ళిపోదాం. పొయ్యి అంటించి నానమ్మ పెద్ద గ్లాసులు వాటర్ పెట్టేసింది. చూడండి, పెద్ద గ్లాసులు వాటర్ పోసాను. పోసిన తర్వాత నేను ఇప్పుడు దాల్చిన చెక్క మీకు అక్కడ చెప్పలేదు, ఇప్పుడు రాసుకోండి. 2 ఇంచులు దాల్చిన చెక్క వేసాను. దాల్చిన చెక్కలో యాంటీ ఆక్సిడెంట్లు అవి చాలా ఉపయోగపడతాయమ్మా. యాంటీ ఆక్సిడెంట్లు ఉంటాయి దాల్చిన చెక్కలో, మన బాడీకి చాలా ఉపయోగకరంగా జరుగుతుంది. 5 లవంగ మొగ్గలు వేసాను. 5 లవంగ మొగ్గలు బ్యాక్టీరియాని కంట్రోల్ చేస్తుందమ్మా. మనకు లవంగ మొగ్గలు అంత మంచి చేస్తుంది. వాము జీర్ణశక్తిని బాగా పెంచుతుందమ్మా. మిరియాలు ఇందులో యాంటీ ఆక్సిడెంట్, యాంటీ ఇన్ఫ్లమేటరీ ప్రాపర్టీ చాలా ఎక్కువగా ఉంటాయమ్మా. అల్లం కడుపులో వికారాన్ని అది బాగా తగ్గిస్తుంది. తర్వాత ఏమవుతుందంటే, పుదీనా వేసాను. పుదీనాని గ్యాస్ కంట్రోల్ చేస్తుంది. పుదీనా తింటే కనుక గ్యాస్ ఉన్న వాళ్ళకి చాలా బాగా యూజ్ అవుతుంది. నేను ఎక్కువ పుదీనా వాడతాను, గ్యాస్ బిళ్ళలు అవి వాడక్కర్లేదు కూడాను. తులసి కఫదోషం ఉండదమ్మా. అనేకమైన రోగాలు కూడా తగ్గుతాయి ఈ తులసి. చంటి పిల్లలకు కూడా తులసిని క్రష్ చేసి కొంచెం హనీ వేసి నాకిస్తే జలుబు దగ్గు అన్నీ కూడా తగ్గుతాయి. కొంచెం పసుపు వేసాను. పసుపు ఇన్ఫెక్షన్ నుంచి దూరం చేస్తుంది. ఒక 2-3 నిమిషాలు అలా మరగబెట్టుకుని బాగాను మరిగిన తర్వాత మళ్ళీ గ్లాసులోకి వడపోసేసుకుందాం. వడపోసేసుకుంటే ఆ వాటర్ ఎంత వస్తుందంటే 3/4 వస్తుంది కరెక్ట్గా వడపోసుకుంటేను. 3/4 వాటర్ వస్తే నేను ఏం చేస్తానంటే అమ్మ, ఒక కప్పు వాటర్ టీ ఇప్పుడు తాగుతాను. అందులోనే షుగర్ కానీ హనీ కానీ ఏమీ వేసుకోను. చాలా కమ్మగా ఉంటుంది. మీరు కూడా ట్రై చేయండి. లేదు తాగలేకపోతున్నామంటే వేసుకోండి, అది మీ ఆప్షనల్. కానీ చాలా చాలా బాగుంటుందమ్మా. గొంతుకు భలే రిలీఫ్ అవుతుంది, కఫం కోసేస్తుంది, దగ్గు తగ్గుతుంది, జలుబు తగ్గుతుంది. మెయిన్ మనకు అసలు హెడేక్ అది చాలా క్లియర్ అవుతుందమ్మా. చూడండి, నానమ్మ ఒక కప్పు నిండా పోసుకుంది, ఇంకొక కప్పు ఉడుకుంది. అది రాత్రికి వేడి చేసుకుని తాగి పడుకుంటే అబ్బా నిద్ర వస్తుంది. ఎంత బాగా నిద్ర వస్తుందో మరి మీరు నమ్మాలి. ఇలా చేసుకుని నేను తాగుతానమ్మా. నేను వారానికి ఒక 2-3 రోజులన్నా చేసుకుంటాను. ఒక్కొక్క పూట తాగుతాను. జలుబు దగ్గు ఎక్కువ ఉంటే 2 పూటలా తాగుతాను. నాకు అస్సలు చాలా ఇష్టం. ఇలా తాగడం వల్ల చాలా తేలిగ్గా ఉంటుంది, మనకి హెడేక్ ఉండదు, కఫం ఉండదు. మెయిన్ చాలా బాగుంటుంది. నాకైతే చాలా చాలా ఇష్టం. నేను ఎప్పుడు రెగ్యులర్గా చేసుకునేదే. మా పిల్లలకి ఇస్తాను, మనవలకి ఇస్తాను, నేను తాగుతాను. ఇంకా ఇంట్లో ఎవరికన్నా చిన్న పిల్లలు ఉన్నటువంటి వాళ్ళు ఉంటే కొంచెం పుదీనా కోసుకుని ఎండబెట్టుకోండి అమ్మ. కొంచెం తులసి కోసుకుని ఎండబెట్టుకోండి. ఒక బట్టలోను వేసి ఎండలో వదిలేస్తే ఎండిపోతుందమ్మా. ఈ అన్నీ వేసుకుని ఇదే మెథడ్ వేసుకుని చక్కగా రాసుకున్నారనుకుంటాను నేను చెప్పినవన్నీ. అది కొంచెం జస్ట్ ఒక్క ఏపుకుని తీసి పౌడర్ చేసుకుని కాఫీ వడపోసుకునే దాంట్లో పోసుకుని బాగా జల్లించుకుని ఒక గాజు బాటిల్లో పెట్టుకుని మూత పెట్టుకుని ఉంచుకోండి. ఎప్పుడన్నా చంటి బిడ్డకి జలుబు దగ్గు వస్తుంది అంటే కఫం పెరిగితేనే వస్తుందమ్మా, పాలు అయ్యి తాగుతారు కాబట్టి. అప్పుడు 2 చిటికలు వేసేసి 1 సంవత్సరం బేబీ అవుతే కొంచెం హనీ వేసి నాకించేయండి. బేబీ ఎంత తొందరగా రికవర్ అవుతుందో మీరు చేసి చూడండి. మీరే చెప్తారు కామెంట్ బాక్స్లో, నానమ్మ మేము చేసుకున్నాం ఇలాగని.
పూర్వం మేము పెద్దాళ్ళం అందరూ చేసుకునేవి పద్దాక డాక్టర్ల దగ్గరికి వెళ్ళకుండా ఇలాగన్నీ చేసుకుంటూ ఉండేవాళ్ళం. ఇప్పుడు కూడా నేను మా మనవలకి ఇలాగే ఎక్కువగా చేస్తూ ఉంటాను, ఇలాగే తాగుతాను. మీరు కూడా చేసుకుని రెడీ చేసుకుని ఒక్కసారి తాగితే మళ్ళీ మళ్ళీ ఇది వదిలిపెట్టమన్నా పెట్టరు. వర్షాకాలంలో చాలా మనకి ఇన్ఫెక్షన్లు తొందరగా వచ్చేస్తాయి. కాబట్టి ఇలాంటి చిన్న చిన్న చిట్కాలు మనం ఇంట్లోనే చేసుకుంటే చాలా బాగుంటుంది. మీరు అందరూ చేసుకోవాలని నానమ్మ కోరుకుంటోంది. మరి ఇంకెందుకు ఆలస్యం చేసుకుని అందరూ రెడీ చేసుకుని తాగండి. చిన్నపిల్లలు ఉన్నవాళ్ళు అయితే పౌడర్ చేసుకుని చక్కగా బాటిల్లో పెట్టుకుని అలా పిల్లలకు కొంచెం హనీ వేసి నాకించండి, చాలా బాగుంటుంది. మరి ఇంకెందుకండి, నాన్నమ్మకి కొత్తగా ఎవరైనా చూస్తున్నటువంటి వాళ్ళు ఉంటే కనుక సబ్స్క్రైబ్ చేసేయండి, మీ ఫ్రెండ్స్కి చెప్పండి, షేర్ చేయండి, లైక్ చేయండి. ఇంక మరి ఉండనా అండి, మరి ఉంటాను నేను. ఇంక మరి తాగాలి కదండి, ఈ టీ చల్లారిపోతుంది, నేను టీ తాగుతాను. మీరు కూడా వేడివేడిగా టీ కాసుకుని తాగేయండి. మరి బాయ్ అండి.